สบายดี สบายดีตอนเช้าๆ นะพี่น้อง มื้อนี้บรรยากาศดีขนาดเลยพี่น้อง บรรยากาศฝนตกมื้อเช้าเนาะ โอ้ย โดย ฝนตกประมาณตี 5 หรือว่า 6 โมงเนาะพี่น้อง แต่ว่าเอื้อยก็ตื่นประมาณ 7 โมงนะพี่น้องเนาะ ก็บรรยากาศตอนนี้ก็ถือว่าดี สดชื่น เย็นสบาย แล้วก็ท่ามกลางฝนยิบยับ ยิบยับ ยิบยับเนาะ แล้วก็เย็นสดชื่น สบายโล่งโปร่งเนาะ แล้วก็เส้นทางที่ทรหดกำลังเริ่มกลับคืนมาสู่สภาพ โจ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  สภาพที่เละเทะ เพราะว่าเมื่อคืนนี่ เมื่อคืนพี่น้อง ประมาณตี 5 หรือ 6 โมงเนาะ ฝนตกแฮงพอสมควร น้ำอ่างขัง แล้วก็เฮ็ดให้ทางเปื้อนตมเนาะพี่น้อง มีน้ำคงน้ำขัง ต้นไม้ใบหญ้าก็น่าจะเขียวขจีกันแล้วล่ะพี่น้อง เดี๋ยวเฮาสิลงไปหาเจ๊เนากันเนาะพี่น้อง มื้อนี้บรรยากาศดี จะลงไปหาเจ๊เนาด้วย ลงไปสอบถาม ถามข่าวเกี่ยวกับเรื่องจัดงานอีหยังหลายๆ ต่างๆ เนาะ ที่ผ่านมาเนาะ เบิ่ง เบิ่งบรรยากาศเนาะ โอ้ย อยากให้ทุกคนมาสัมผัสบรรยากาศดีๆ แบบนี้เด้ และที่สดชื่น อากาศเย็นปลอดโปร่งเนาะ สำหรับทุกคนที่อยู่ในเมืองเนาะ ก็อาจจะอุดอู้ หรือว่าอากาศบ่เย็นบ่สบายอย่างที่บ้านนอกเนาะ แต่ว่าบ้านนอกเฮาก็อากาศเย็นดีสบายโปร่งโล่งเนาะ เบิ่ง เดี๋ยวจะเปิดเลนวายก่อนพี่น้อง เปิดเลนวายให้ทุกคนได้เห็นเนาะ จะมีงัวควาย มีทั้งงัวมีทั้งควายเนาะ ที่กินหญ้า ปู๊น งัวควายก็อยู่ทางปู๊นแล้วพี่น้อง บัดทีนี้ เอา เลี้ยงงัวก็แล่นอยู่ ทั้งงัวทั้งควายแล่นอยู่ บัดทีนี้ก็สิเฮ็ดให้ต้นไม้ใบหญ้าเขียวขจี แล้วก็เฮ็ดให้แบบหญ้าเขียวขึ้น แล้วก็อิหยังต่างๆ เนาะพี่น้อง ก็อาจจะสวยงาม เขียวขึ้นขจี ต้นไม้ใบหญ้าก็อาจแตกยอดใหม่ และก็อาจจะมีต้นซากุระ หรือว่าต้นดอกติ้วเนาะ สำหรับบ้านนอกเฮาก็อาจจะออกดอกออกผลกันเนาะพี่น้องเนาะ เพราะว่าช่วงนี้ก็เป็นช่วงยาม ถ้าเป็นเดือนลาวก็จะประมาณเดือน 2 เดือน 3 เนาะ เดือน 3 เดือน 2 เดือน 3 ลาวนี่ ฝนสิชอบตกเนาะพี่น้อง ฟังเสียงนกฮ้อง บรรยากาศตอนเช้าก็จะดีแบบนี้แหละเนาะพี่น้อง ปะ บ่หลายอย่าง เดี๋ยวเราจะไปหาเจ๊เนากันเนาะพี่น้อง หนทางก็สิทรหดกันประมาณนี้แหละ โอเคพี่น้อง มื้อนี้ฝนตกแฮงเนาะ เฮามาเบิ่งบ้านบ่าวเอื้อเนาะพี่น้อง ว่าจะเป็นแบบใดเนาะ เพราะว่าถมที่ใหม่ แล้วก็เอาดินลงใหม่เนาะ มันสิเป็นจั่งใด มาเบิ่งนำกันเบิดซุทุกคน ไปเบิ่งนำกัน นี่เป็นทางเข้าไปบ้านเนาะ โอ้โห นี่มันทางใช่ไหม เราจะไปกันยังไง ทำไมมันเละเสะเปะปะไปหมดเลย โอ้ย ตายโลดเลย ป๊าดโธ่ รถเข้าบ่ได้ขนาดนี้นะ ตุ้ย คนยังย่างลม เอางัวเข้าบ่ทางนั้น เออ งัวเหยียบ เออ งัวเหยียบ ใครเนี่ย แต่ตารางมันก็บ่เปียกปานใดเนาะ เข้าแล้วตารางคาเด้ อุ้ย น้ำอั้งอันนี้วางนี่ อ๋อ อันฝนแห้งๆ ซะเทื่อหนึ่งแห้งเลย มันก็แน่นแกบเลย อันนี้มันบ่ทันแกบเด้ วางนี่สิอั้งเลยเนาะ วางนี่อั้ง เด้ วางนี่ก็อั้ง มันอั้งเนาะ แจบเลยนี่บัดนี้ หม้อนี้ยังสิบ่ ยังสิอันนั้นอยู่นี่ ฝนตกมาเทื่อหน้า ยังสิยุบอยู่แม่นบ่ เออ ยังสิอันนั้นอยู่ มันบ่ทันได้ยับลง เป็นได้ไหมยาย ฮะ ไปมาลำบากแม่นบ่ มีแต่เลือดย่างจนบ่อยากไป แล้วใส่เกิบบุดย่างจนบ่ตีนบ่ไปพู้น เกิบบุดแล้วถิ่ม เกิบบุดแล้วผู้เฒ่า เฮ็ดบาปแล้วพี่น้องเอ้ย เบิ่ง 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 โอ้ย มันสิย่างไปได้บ่นี่นะ ได้ ได้ เดี๋ยวนี้ได้ ย่างน่ะได้ดู เดี๋ยวนี้นะมันก็บ่ได้ลง มันเนาะ มันก็สิอันไคแน่อยู่ ไปได้แล้วเดี๋ยวนี้นะ ไปได้ เออ ก็สิยุบๆ จังหน่อย ย่างไปได้อยู่ โอ้ย ตายแล้วเนาะพี่น้องเนาะ คักอีหลี คักบ่เจ้า เจอข้อยเฮ็ด ไปหากวนพี่จิ๋วกัน ฝนยังบ่แฮงปานใดเนาะพี่น้อง ถือว่าก็เฮ็ดให้แถวนี้ก็ยุบลงไปจักหน่อย แล้วก็ตรงนี้ก็สิน้ำ ถือน้ำหยังเนาะพี่น้อง ก็ถือว่าประมาณนี้แหละ โอ้ย มึงนี่หลังคาข้อยยังบ่ได้มุงเทื่อ พี่จิ๋ว โอ้โห ตื่นทำไม โอ้ย สินอนไปไสเดี๋ยวนี้นะฮะ ไข่แตก อันแหละ เสียบก้นบ่ จิโทรหมอมาเสียบก้นให้ โอ้ย พี่จิ๋วนี่แล้ว อันสองงานนี่จนไข่ออกเลยพี่น้องเอ้ย ไข่แตกไข่แตน อันมีงานสามเด้ ไหวบ่ บ่ไหว ไหว โอ้โห มื้อสิเปิดเลนวายก่อนพี่น้อง นี่เปิดเลนวายเด้อพี่น้อง อาจสิสั่นนิดจักหน่อย แล้วก็สิขึ้นไปเบิ่งเฮือนเจ้าของเนาะ ว่าหัวในไส อิหยังในไสเนาะ อันนี้ฝนตกใส่ดินแล้วมันก็ยุบลงไปจักหน่อยเนาะ อันนี้ต้นบักนาว เป็นไดเจ้า ปุ้ย งัวเหยียบหม่องนี้แฮงล้มบัวๆลงไปเลย หม่องนี้เนี่ยมันสิไหลเข้าตารางไอ้เนาะนี่ มันน่าจะขวดขึ้น ส่วนใส่ไม้พี่น้อง เบิ่ง ขึ้นไปเบิ่งเทิงเฮือนกัน เป็นไดเมียเนื้อ ย่างได้อยู่บ่ น้ำขัง ไปๆ ขึ้นไปเบิ่งเฮือนกันพี่น้อง เปียกประจักษ์แถวนี้ก็ได้ เปียกแล้วมันหัว นี่ โอ้ย น้ำก็สิไหลลงจวกๆแล้วเนาะ ฝนก็สิตกอีกแล้ว ตอนนี้ก็ยังบ่ได้มุงเทื่อ ไม้ก็ดอกเบิดเลย จนได้มัดจ้องไว้ อันนี้โซนทางนี้นะพี่น้อง เดี๋ยวสิไปโซนทางใน โซนทางในนี่เป็นยังไงมั่ง ก็จะมีตรงนี้นะพี่น้อง ก็จะหัว ตรงหลบนี่ เห็นบ่ ฮูจะป่งอยู่ โอ้ย ยังบ่ได้เงิน ได้เงินก็สิซื้อสังกะสีมามุงใหม่นะพี่น้องเนาะ ตอนนี้ก็สังกะสีนี่ก็เริ่มสอดแล้ว กระป๋องกระแป้งอยู่นี่ เห็นบ่ นี่เลยพี่น้อง เฮือนแม่บ่าวเอื้อก็สิประมาณนี้แหละ สังกะสีเริ่มไปแล้ว เพราะว่าบ้านหลังนี้ก็เกือบ 40 ปีแล้ว ไหปลาร้า ตู้เก็บถ้วยของท่านแม่ แล้วก็จะมีอันนี้ เขาเอิ้นอันหยัง อักบ่ หรืออิหยังสักอย่างนี่แหละ ไป แล้วก็บ่าวเอื้อก็สิได้เบิ่งเฮือนเบิ่งซานแล้วก็สิได้ออกไปหาเจ๊เนาเนาะพี่น้อง เฮือนหลังนี้ก็ยังบ่มีไผอยู่เทื่อ ก็ว่าสิลงมาอยู่ แต่ว่าก็มันอิหยังหลายๆอย่างเนาะพี่น้อง มันยังบ่มีเวลาลงมาอยู่ แต่ว่าขี้ดินทางด้านลุ่มนี้ สุดยอด ถมใหม่เป็นเรื่องธรรมดา ส่วนตารางนี่ยังบ่ทันได้เปียกเทื่อ โอ้ย ห้องแม่ยายเรียนกะ เบิ่ง ไปเบิ่งกัน สิสั่นแหน่จักหน่อยเด้อพี่น้อง โอ้ย รถเข้ามาบ่ได้เลยพี่น้อง เบิ่ง ปู้ ซอยนี้ก็เปียกเนาะ แต่ก็ยุบนิดจักหน่อย แต่ตรงนี้จะอั้งขัง โอ้ ตรงนี้น้ำขัง ขังหนึ่ง สอง สองหม่อง โอ้ ทางอีเลือเทือเถิด รถใหญ่เข้าบ่ได้ รถจักรก็ยังเข้ายากลำบากนะพี่น้อง อุ้ย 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 ซ้ำสิติด ซ้ำสิติดเกิบ เจ้าว่าน้ำมันสิไปทางใดบัดนี้ มันไปไสกะอย่าหัวมันแล้ว มันก็ลงไปขลอมนะคือเก่านั่นแหละ แม่นบ่ นี่มันค่อยลงให้เลย เออ เป็นหยัง มันก็ลงไปแต่คลองหั่นแหละ มันก็ลงไปแต่คลอง ลงน้ำคลองนะ ไปทาง แต่หม่องมันขังนี่มันก็คือสิบ่ขังเลยดอกเนาะ คือสิไหลลงอยู่ดอก นี่หม่องมันขัง โอ้ย ฝนบ่ทันแห้ง มึงอย่ามาว่าอันนี้ฝนขัง อ๋อ ฝนแห้งนะ ฝนขังบ่มีดอก ไหลลวดๆ เป็นบ่ โอเคพี่น้อง เดี๋ยวสิออกไปหาเอื้อยนาวกัน ฝนตกแล้วบัดนี้ก็ดอกติ้วออกแล้วเนาะ แม่นบ่ ดอกติ้วโป่ง จุดจี่ ไข่มดแดง ไข่มดแดง เออ อุ้ย โอ้ย ไข่มดแดงไข่แล้วบัดนี้ ไอ้จุดจี่เด้ซะ ออกบ่ จุดจี่ก็มีคือกัน นี่เบิดแหละยัง จุดจี่ ไข่มดแดง ผักติ้ว แมงจิหล่อแหละ แมงจิหล่อก็เริ่มอ้น เฮ้ย สิฮอดหน้านาอีกแล้ว เมื่อย ได้ดอก มันก็เดือนสอง บ้า อีก 3-4 เดือนน่ะก็ฮอดอีกแล้วแม่ใหญ่ มันง่าย อุ้ย บ่ได้ยาก เออ เฮาบ่ได้สิออกไปอันปลูกมันนะ ปลูกในไสยังบ่ทันได้ฮอดเดือนที่เดือนห้าบัก โอ้ย ฝนตกแล้วก็ปลูกแล้ว มาที่ไสคือเอาหยัง ผู้ใด แต่รถคันก่อนนะ โอเคพี่น้อง เดี๋ยวบ่าวเอื้อสิออกไปหาเจ๊นาวซะก่อน